สบายดีเนาะ พ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิ Official เนาะ มื้อนี้บ่าวภูมิก็สิมาตามเนาะ สำหรับหวยลาวฮานอยเนาะพี่น้องเนาะ หวยฮานอยเนาะ ของงวดวันที่ 7 เนาะพี่น้องเนาะ ก็มาเบิ่งผลออกนำกันเนาะพี่น้องเนาะ สำหรับฮานอยเฮา สำหรับนอยเนาะ นอยพิเศษเนาะพี่น้องเนาะ เบิ่งนอยพิเศษก่อนเนาะ สำหรับนอยพิเศษเนาะพี่น้องเนาะ ข้างล่างออก 10 เนาะ นี่ก็มาที่ 10 ข้างบนออก 637 บ่มีเนาะ 637 บาดนี้มานอยปกติเนาะ ข้างล่างออก 40 ก็มาที่ตัวกลับเด้อพี่น้อง ข้างบนออก 965 เนาะพี่น้องเนาะ อันนี้คือชุดรวมก็ถือว่าปังเนาะพี่น้องเนาะ นอย VIP 152 ข้างล่างออก 24 มีแต่ 14 เนาะพี่น้องเนาะ ก็ถือว่าปังเนาะพี่น้องเนาะ เข้าสองนอยเนาะพี่น้องเนาะ สำหรับลาว เอ้ย สำหรับฮานอยเฮามื้อนี้ก็ถือว่าปังเนาะพี่น้องเนาะ เข้าสองนอย เข้าที่ 0 เนาะพี่น้อง ก็ไปกันต่อเนาะพี่น้องเนาะ นี่ นี่เนาะ ก็มาเบิ่งนำกันเนาะพี่น้องเนาะ สำหรับฮานอยเนาะ บัดนี้ของงวดวันที่ 8 เด้อพี่น้องเด้อ บัดนี้สำหรับชุดนอยรวมเนาะพี่น้องเนาะ ก็มาเบิ่งนำกัน ก็มาตามต่อเนาะ สำหรับแนวทางฮานอยเนาะพี่น้องเนาะ สำหรับมื้อนี้ก็ถือว่าปังเนาะพี่น้องเนาะ เข้าสองนอยพี่น้อง 8 เมษายนเด้อพี่น้องเด้อ บัดนี้ อันนี้บ่าวภูมิให้เป็นแบบสามนอยเนาะพี่น้องเนาะ บ่อยากลงหลายคลิปเนาะพี่น้องเนาะ เดี๋ยวเอฟซีสิสับสนเนาะพี่น้องเนาะ ถ้าไปแยกนอยให้ เดี๋ยวเอฟซีเฮาก็สับสนอีกเนาะพี่น้อง เพราะฉะนั้นก็เอานอยรวมนี่แหละพี่น้อง ถ้าพี่น้องมักนอยใดก็ไปซื้อนอยนั่นเนาะพี่น้องเนาะ ก็มาเบิ่งนำกันเนาะ สำหรับเด่นเนาะพี่น้อง สำหรับเด่นมื้ออื่นเด้อพี่น้องเด้อ บ่าวภูมิก็เอาเฉพาะนอยปกติมาคำนวณเด้อพี่น้อง สำหรับเด่นมื้ออื่นเนาะพี่น้องเนาะ ให้เด่นไปที่ 5 6 7 เด่น 5 6 7 เด้อพี่น้องเด้อ นี่สำหรับฮานอยเฮาเนาะ นี่ เด่น 5 6 7 เนาะพี่น้อง นี่ ก็มาเบิ่งนำกันเนาะ บัดนี้บ่าวภูมิสิจับคู่ให้เนาะพี่น้องเนาะ ก็สิจับให้บ่หลายเนาะพี่น้อง จับห้าก่อน 58 59 50 68 69 60 78 79 70 อันนี้คือนอยรวมเด้อพี่น้องเด้อ สำหรับตัวเด่นเนาะ ให้เด่น 6 กับ ให้เด่น นะ เด่นเนาะพี่น้องเนาะ อันนี้คือตัวเด่นที่บ่าวภูมิมักเด้อพี่น้องเด้อ นี่ เทื่อพี่น้องมักก็บ่คือกันเนาะพี่น้องเนาะ นี่ก็เป็นเพียงแนวทางเนาะ สำหรับฮานอยเฮาพี่น้อง มาเบิ่งชุดสามตัวนำกันบัดนี้ สามตัวเนาะ 960 298 485 นี่เด้อพี่น้อง นี่คือชุดสามตัวเนาะ ไผมักก็เอาไปเป็นแนวทางเด้อเนาะพี่น้องเนาะ สำหรับแนวทางฮานอยเนาะ ของงวดวันที่ 8 เด้อพี่น้องเด้อนี่ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องกดไลค์ กดแชร์ กดติดตามบ่าวภูมิ Official เด้อพี่น้องเด้อ สบายดีครับ